ক্ষমা জানিলু। Here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবক চা পানা নুংশিল। মোর হাবি বেইবুনি, হাবি মালক মাসাঙরে সম্ভাষা জানাউরি। আহিয়া যৌদিক, য়ারি দিক বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। তুমি হাবিও হারপাসে মি নিকানে লাইভে আহুরি, বাদানে আক্রম আহুরি, সেন্দাত আক্রম আহুরি। এহান সেন্দাকার লাইভহান। হাবিহান আহিয়া যোগ দিলে আমার ঠারে টটরতাঙাই। মি যদিও মাতুরি নিকাদিন আমার ঠারে টটরানির কথাহান। আমার মানু আইতারা, ওপেই ঠারহান টটরা পাউরি। নাহিলেতে ঠারহান টটরানি মোরতা খানি হিনর, বেরু মানু আহিতারা, ই নিয়াম, তানু ই নিয়াম আহিতারা। আমার মানু আহিতারা, কিন্তু তানুর মানু নিয়াম আহিতারা, ওহানেতে মোরতা তানুর ঠারহানও সমানে টটরিয়া থানা লাগে। কিন্তু আহান হবা আসেতা কিতা, আজি তানু আহিয়া ইয়ামপা ঠার, আমার ঠারর কথা আঙকরলাহা, আর হিকিয়া গেলাগা, ওহান মোরতা হবা লাগেসে। যেমন এপেই মাঝে আমার হিমাংশু আহিলেই আহিয়া মাততই, খুড়ি কিমে কিমে। তা আহিয়াই ওহান মাতের, খুড়ি কিমে কিমে। ওহান যেবাকা মাতের, তো অন্য মানু যেতা আহিতারা, উতাই যেতাই হিকানি মনিতারা, উতাই আঙকরতারা, এহানর অর্থহানতে কিহান, খুড়ি কিমে কিমে, এহানর অর্থহানতে কিহান। তো মি ওহান এসাদে, এহান খুড়ি মানে এহান, তা বুলিয়া বাগা দিলু। তানু লগে লগে ওহান, মানে মোরে মাত্তাই যে, কিমে কিমে বুলিয়া। আতে, হবায়া আসু বা হবায়া আসু বুলিয়া যেহান মাতিয়ার। ওহানও তানু, ও, এহানর অর্থহানতে কিহান অইতই। উতা বুলিয়া তানু হিকিয়া, ইকরিয়া হিকিয়া, কত হাবি আজি উসাদে তামকরিয়া তামকরিয়া গেলাগা। ওহান মোরতা জবর হবা লাগিল। মি হাঙ্কাও, যেবাকা লাইভ করিয়া আসিলু, বাকাও মাতলু, ইয়রে, হিমাংশুরে মাতলু, তা আজিকার লাইভহান একদম নুঙে অসে, কনস্ট্রাকটিভ অসে, এসাদে অইলে হবা লাগের। মানে খানি অর্থবহ অইলে হবা লাগের। ইমে আহিয়া, ওহানও কিন্তু দরকার। মি ইমে আহিয়া টটরানি ওহানও মি মাতুরি। কিয়া বুললে, ইমে আহিয়া টটরিয়া, য়ারি পরি দিয়া, জানা ওহানও দরকার। কিয়া বুললে আমার ঠারহানর কা দরকার। আমার ঠারহান যেহেতু বিপন্ন ঠারহান, ওহানেতে আমার ঠারহান নিয়াম করে টটরানিহান দরকার অসেতা। জবর নিয়াম করে টটরানি, যেপেইতেও থাইক উপেইতেই টটরানি। ওহান জবরিয়া দরকার আসে, এহানর গজে মি নিয়াম যেবাকাও মাতিয়া থাউরি, যে ঠারহান টটরে, যত টটরতাঙাই তত ঠারহান জিংতা অইতই। আজি মি বিয়ানে, এহানর গজেই হুকাং করে এলাসু আহান ইকরেসিলু। ইকরিয়া মি আজি ফেসবুকর মোর যে পেজহান আসে, ওহানাত মি আপলোডও করেসু। ইয়াম মানু হবা নু, মানে হবা পেলেতে লাইক করলাইস নাই নিয়াম পাই। আগতো গই করেসি, মানে মাতে নুয়ারতৌ, হবা পাসি না হবা না পাসি, আগতো গই করেসি, আগতো গই বারো আঙকরেসি। কিন্তু আমার মানু আগইও জবর হবা অসে এলাহান বুলিয়া আগইও না মাতেসি। তে মাতে নুয়ারলু কিসাদে অসে, ওহানেতে তোমারে হাব্বিরাং মোর হেইচাহান যে, কাম করি, আমার ঠারহান টটরিয়া, আমার ঠারহানর গজে যেতাও টটরিক, মাতিক, করিক, কাম করিক, কাম করিয়া, আমি ঠারহানরে চিন্তা করিয়া থইক। এহান মোর অন্তরর কথাহান, আর এহান মোর কামর পয়লাকার লক্ষ্যহান। ওহানর কাই মি লাইভও করুরিতা ওহানর কা, কিন্তু আহান কথাহান অসেতা কিতা, লাইভ করলে, মানে নিয়ামপা মানুর লগে মোরতা, এসাদে মুঙামুঙি টটরানি অর, এসাদে আমি গুজরানি পারিয়ার, তানুর লগে মুঙামুঙি অইয়া। ওহান ইয়ামপা হবা আসে যে বিভিন্ন ফামেত্ত আইতারা মানু, ভারতর বিভিন্ন ফামেত্ত আইতারা, লগে ভারতর বারেত্তও আইতারা, ওসাদে ইয়া তানুর যেতা প্রশ্ন, উতা যেমন, ভিডিওহান চেইলে তানু লগে লগে প্রশ্ন উতা করিয়া, ওহানর সমাধানহান করে নুয়ারতাই যেহান ওহান, এরে লাইভে আহিলে তানু মোরে সাদে মুঙে মুঙে, মুঙামুঙি ইয়া প্রশ্নহান করে পারতারা, আর তানুর প্রশ্নর উত্তরহানও মি সাদে মুঙামুঙি ইয়া দেনা পারুরি। যেমন কালি শৌ আগই আইয়া মাতারতা, তা থাইল্যান্ডত্ত আসে শৌ আগই মাতারতা, যে ভার্বর গজে, মানে, ভার্ব ইউজ করানিহান জবরিয়া কঠিন অসে। এ কথাহান আগেও মোরে বরুণে মাতেছিল যে ভার্বলো জবর হিন অসে। যেমন গো verb, do verb, এতালো প্রয়োজন আছে বুলিয়া মাতলো। আর মি তার কথা থইয়া মি মানে ভিডিও দেছিলু তা ইউটিউবে, গো, do, meet, এতালো দেছিলু, ভার্বলো। তে এতা হবা পাসে বুলিয়া মাতলা। কিন্তু নিয়ামপা মানু যে চাসি উহানও নাগই, মোটামুটি চাসি। তো ঠিক উসাদে এরে শৌগই কালি উহান আয়া মাতলো, যেমন সিং, সিং, লাভ, এতালো, মানে কত ভার্ব তা মাতেছে, মি করিয়া উঠেছু ভার্ব উতা। যে উতালো মাতলে হবা ইতই, কিয়া বুললে, উহানলো আমার তার ডাউট, মানে তারতা ডাউট থার উহান মাতলো। তো উহান আহান কথাহান, তো এসাদে যে কথা এতা, এতা মানে এরে ফেসবুকে, সরি, লাইভ করানির কারণে বা লাইভ করানির সালেদে মি এতা মুঙামুঙি ইয়া তানুর লগে কথা গুজরানি পারুরি। আসলে যে কোনো কাম আহান পালকরতে ইয়াম্পা সময় লাগের। রাতারাতি বা থকথাক কাম উতা নাঅর। আর মোর যেহান চ্যানেলহান এহান ব্লগ চ্যানেল নাগই। যেতা ব্লগিং করতারা, তানু ব্লগিং করতারা মানুর চ্যানেল উতাত মানু, মানে ভিউজও নিয়াম অর, তানু উহান আলাদা য়ারি আহান। কিন্তু হাবিত্ত নিয়াম অরতারা ব্লগিংএ। কিন্তু মোর এহানতে যেহান বাগাতেনার যেহান মানে চ্যানেলহান, উহানাতে আর আমার ঠারহান যেহান, আমার ঠারহানতে ইয়াম মানুয়ে নাও হারপাসি ঠারহান। এহান যেবাকা বাগাদুরি, এহান পালকরতে নিয়ামপা সময় লাগতই গো। মাতে নুয়ারতু কতি সময় লাগতই, কিন্তু আহান হবাসে তা কিতা যে হবা লাগে, যেবাকা আগো দুগো আহিয়া তামকরানি মনেইতারা, হিকানি মনেইতারা। আজিও ফেসবুকে আগো মোরে মাতেছে, নাংহান পাহুরলু, তা মোরে মাতেছে, মি যেবাকা এলাহান দেসু বেগ মাতেছে, যে এহান কোন ল্যাঙ্গুয়েজে এলাহান দেসিহান বুলিয়া মাতলো। আর তে মি মাতলু লগে লগে এহান বিষ্ণুপ্রিয়া মণিপুরী ঠারে দেসি এলাহান বুলিয়া। পিছেদে তে তা মাতেরতা, এ ঠার এহান মি হিকানি মনাউরি বুলিয়া যেবাকা মাতলো, তে মি মাতলু, মোর তাতে চ্যানেল আহান আছে, মি ঠার এহান হিকাউরি, ইউটিউবে গিয়া তি এরে এহান বুলিয়া সার্চ করলে পেইতেই। উতা বুলিয়া মি ইকরে দিলু মোর চ্যানেলগর নাংহান উপেই, নুংশিপি ইমার ফিরাল। এহানলো তি সার্চ করলে তি পেইতেই। উতা বুলিয়া মি ইকরেইলু। তো মাতে নুয়ারতু, তা হুত্তুমে মনেইয়া মাতেছে হানি না, এমনি মাতেছে হানি, উহানতে তার কথাহান। কিন্তু আহান হবা লাগেছে তা কিতা, কাম আহান করিয়া থাইলে মানুয়ে হবা পেইতারা। আর হাবিত্ত ডাঙর কথাহান কিতা, নিজর ঠার, নিজর কালচার, নিজর কাম ইয়া আমি যদি থইয়ার, উতালে পৃথিবীর হাবি মানুয়ে আমার কালচার উহানরে বানা পেইতাই, নিংকরিয়া থইতাই, তানু লুক করিয়া করতাই। কিয়া বুললে, আমি যেহেতু লুক করিয়া থছি, আমার নিজর উহানরে, নিজর মানুরে, আমারতারে যদি আমি লুক করিয়ার, উতালে পৃথিবীর হাবি মানু লুক করতাই। গরর মানুরে যদি আমি হাবি লুক করিয়া থইয়ার, তাহলে বারর মানু আমার গরর মানু তাই। আমি যদি গরর মানুরে উস্থক করে মাতিয়ার, গালিয়ার, করিয়ার, মানে লাগালাগি করিয়ার, উতাইলে মানুরাং গিয়া চর্চিয়ার গা, উতাইলে কিন্তু বারর মানু আমার গরর মানুরে সম্মান উসাদে নাও করতাই। এহান একদম হাই কথাহান। উহানেতে মি হাবিরাং মোর হেইচাহান যে আমার ঠারহানরে, আমার জাতর যে নিয়ম কানুন, এতারে হবা করে আমি বানা পেইক, বানা পেয়া আমি আরে নিংকরিয়া, হবা করিয়া, বানা পেয়া আমি যদি করিয়ার, উতালে পৃথিবীর হাবি মানুয়ে আমার ঠারহান হিকানি মনেইতাই। এহান কিন্তু দেখতাইতা নাই। কামহান যদি আমি না করিয়ার তাইতা, কিসাদে হারপেইতাইতা বুঝে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ঠার আহান আছে, এহান কিসাদে হারপেইতাইতা। যেমন আজি এলাহান দে নাইতে তানু আঙকরলা নাই এহান কি ঠারহান বুলিয়া। মি যদি এলাহান না লইসতে, এমনে থাইলইসতে, কুঙগয়ও না আঙকরলাইস, দর, হারৌ না পেইলাইস উহান। উহানক আমি আহো হাবি করিয়া নিজর পরিচয়হানরে, নিজর যেহান আমার জাতহান, নিজর যেহান কালচারহান, এহানরে আমি নুংশি নুংশি করে টটরিক, আমি হবা করে বানা পেয়া আমি নিজেই পালকরানির চেষ্টা করিক। উতালে নিজে টটরিক, উতালে আমার এ ঠার এহান মানু, তুমি কি ঠারহান টটরায় তাহি আমিও আহান দুহান মাতিক বুলিয়া এরে হিকানি মনেইতারাতা। যেহানর প্রমাণহান আজি মাদানকার মোর যেহান লাইভহান, 30 তারিখর মোর যেহান লাইভহান, মাদানকার উহান। মাদানে বুলিয়া মি করিয়া থসু। ঔহানাত তুমি গিয়া চেয়োগা যে কতি, আজি কতগো মানু, আগো দুগো তিনগো, দুগো তিনগো মানু আহিয়া ঠারহান, কিহান কিহান, কিমে কিমে হবা আসু, হবায়া আসু, খেইলে তা, খেয়েছো কি, তানু বাংলালো মাত্তারা, খেয়েছো কি, তো ঔহানরে আমার ঠারে কিতা অইতই। এসাদে করিয়া কতহান, মানে পারেং, হুকাং হুকাং পারেং, উতা তানু হিকলা। তো এহান কামহান করেসি আর করতারাতা। তো মি হাবিরে, মি এহান মাতুরি, হেইচাহান করুরি, যে আহো, আমার ঠারহানরে নিংকরিয়া, বানা পেয়া, আমার তাই আমি কাম করি, আমি আগরে আগই পাং করি, আগরে আগই পাং করলে, কাম করলে, ঔহানাত গিয়া আমার ঠারহানো পারইতই, চিন্তাইতই। ঔহানরকা মি হাবিরাং হেইচা জানাউরি যে আহো, আমি এহান তিলুইয়া, আমার এরে যে ঠারহান এহান এপি মাঝে আহিয়া টটরে। আগে বাক্কা মানু আহিলাগো, আজিকালি আহিতারা, কিন্তু কম আহিতারা আমার মানু। তো ঔহান মোরতা দুঃখহান লাগের, কিয়া বুললে আমার বেরু মানু তাই যে তাই আগরে আগই পাং করিয়া, পাং করতারা তা কিয়া কানাক বুলিয়া পাং করতারা। যেমন, এরে চ্যানেল এগত গিয়া আমি যদি কতহান সময় থাইয়া, আধা ঘন্টা, 40 মিনিট যদি থাইয়া, আমি এরে কমেন্ট কিতা করিয়া আহিয়ারগা, ও তাহলে ঔ চ্যানেল উগরতা হবা অর। ঠিক ঔসাদে যেগই গিয়া পাং করতারাগা, ঔতারেও গিয়া, এরে মানু এগই গিয়া, ঔ আখান নেই কামহান করতারাগা, উপেত গিয়া য়ারি পরি খানি কিতা দিয়া, চ্যানেল উগত গিয়া, তানু লাইভে গিয়া পাং করিয়া আহিলেগা, তেইরতাও কানাইল, তেইরতাও কানাইল। এসাদে করিয়া মানুয়ে উদ্দেশ্যহান লইয়া মানুয়ে আগরে আগই পাং করিয়া চলেসিতা। এহানাত আমার মানুয়ে আহিয়া যদি এহান উদ্দেশ্যহানলো কাম করানি, এমনে যেমন য়ারি দিয়ার, টটরিয়ার, ঔহানতে আসে নাই, ঔহানতে হাবিও করিয়ার। কিন্তু উদ্দেশ্যহানলো করলে কিতা অইতই, সময় আহান ধরিয়া যদি আমি কাম করিয়ার, উতালে আমি পালনি পারতাঙাইতা, এ কথাহান মি মাতানি মনাউরি আজি। কিয়া বুললে, এরে নিয়ম আহান করিয়া বইলে অইতইতা। মি পয়লা যেবাকা করলু ইয়াম্পা হিনপেয়া মি মানে লাইভহানাত মানে উবাইলুগা। কিয়া বুললে পয়লা যেবাকা করেসিলু, বাকা মোরে তে ইয়াম মানু না চিনেসি। উতার কতি মি আমার ঠারহান টটরিয়া থাউরি হানতে নিয়াম মানু আহিয়া, খুব করে আহিয়া চেয়া বেলিয়া যিতারাগা। তো ঔহানেতে পয়লা উবা করানি মান জবর হিন অসিল। একদম মি রাত, মানে, মাদানেও করেসিলু, রাতিও করেসিলু। তো পিছেদে বারো কিহান খালকরলু কেউ জানে, পিছেদে বারো আক্রমে করানি অকরলু। কতদিন বারো না করিয়া থইলু। তো এরে সাদে ইরেগুলার যেহান, তেতনায়া কাম না করানি যেহান, এহানর সালেদে মোরতা মানে খানি ক্ষতি অইল। এহান মি মোর নিজর ইয়ে করিয়া, মানে মি যে নিজে কাম করিয়া মি এহান মি পাসুহান এরে মোর যেহান জ্ঞান এহান, এহান পাসুহান। তো পিছেদে মি খালকরলু না, এহানতে নাইতই, বারো আগেকা দিকি খুরুম করি বুলিয়া এরে সময়হান ধরিয়া, 3:30 মাদানে, 3:30ত বহুরি, যতহান সময় মানু থাইতারা, 1.5 ঘন্টা, 2 ঘন্টা, যতহান সময় থাইতারা, আকেদিন তে 3 ঘন্টা, কালি পৌরু, কালি এ পৌরু পাউরি 3 ঘন্টা আসিলা। তো উসাদে মানু থাইলে মি থাউরি, আর যদি মানু নেইতারাও, তাহলে 1.5-2 ঘন্টাতেই লম করে দে বেলাউরি। তো এসাদে করিয়া মি বারো এরে মাদানে লাইভ করানি অকরেসুতা। এবাকা বারো সেন্দাত খানি বহুরি। মি এরে ঠার এহান যে টটরাউরি, এহান দরকার আসে। আমি ঠারহান টটরি। ঠারহান টটরানি এহান দরকার আসে, আর মি এরে কথা তা নিক্কা দিনই মাতুরিতে। কিয়া বুললে এহান থাক। আমি টটরিয়ার এহান থাক, আমি গুজুরিয়ার আমার ঠার এহান থাক। এহানরকাই মি নিক্কা দিন এতা মাতুরি, করুরি, ঔহানরকাই এরে কথা এতা গুজুরুরি। তো ঔহানেতে তোমারেও মি হেইচা করুরি, আহিয়া ঠারহান টটরি, ঠারহান টটরিয়া আমি আমার ঠারহানরে পাল করিক, ঙাল করিক, আমার ঠারহানরে চিন্তা করিক। কুঙগ কুঙগ আসো মাতে মাতো, মি আহিয়া ই লেকচারহান অকরেসুহা, কিয়া বুললে আগু না হাসি হানতে। কুঙগ কুঙগ আসো থক থক এপি মাঝে জয়েন করে দেই। ঔতালে মি কথাহান গুজুরানি পারতাঙাই। মি এলাহানলো হাবিরে ঙক করুরি কিয়া বুললে, তুমি আহিতে আহিতে মি এলাহান তৈরি। ঔ এলাহান আজিও দিতু। আহো আহো পুলই খাবি। য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে, আহো, আহো, পুলই খাবি। য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। হাবিরে ধন্যবাদ জানাউরি, মোর এলাহান নিক্কা দিনেও দৌরি এলাহান। কিয়া বুললে, এরে এলাহান দিলে মোরে শক্তিহান দের। মি এরে কথাতা যেবাকা মাতুরি, উবাকা মোরে পাঙ্কালহান দের। ওহানর কাই মি এহান মাতিয়া মোর লাইভহান অকরাগো দৌরি। আর কথা খানি, নিজর খানি কথা টটরাউরি। 24 ঘন্টা এ কথাতা মি নিক্কা দিনই মাতুরি য়ারি। অইলেও নিক্কা দিন আমি এরে কথাতা টটরি করিক। আর তুমি যেবাকা আহরাই, আহিয়া মোরে যেবাকা আঙকররাই, উবাকা মি তোমার য়ারি উতালো, তোমার ইস্যু উতালো মি কথা গুজরৌরি। কিন্তু থক করে কিতা মাততু উসাদে হানু মোরতা লাগে। মি বিভিন্ন সময় বিভিন্ন কথাতে মাতুরি, যেবাকা নিংসিংউরি থক থক আইয়া, উবাকা টটরাউরি। কিন্তু তুমি আহিয়া মোরে আঙকরে দেই, আঙকরে দিলে, আমারতা আসলে থক আঙকরানি হানু নেই, মি ওহান খালকরুরিতা। এরে যেমন লাইভহান চেয়া, চেইলা, করলা বা মি মাতুরি কথাহান হবা আসে, হবা নাসে, কিতা আসে, থক করে মানে কথাহানু নু মাত্তারা হানতে হারি না পাউরি মি। মি করুরি কাম এহান তুমি হবা পারাই, হবা না পারাই, মি হারৌ না পাউরি। আগো দুগই মাত্তারা, একদম না মাত্তারা তাতে নাগই। তো আমি আয়া, আমি হাবিয়ে তিলুইয়া কাম এহান করানি লাগেরগো। যত করতাঙাই, তত হবা অইতই। মি ওহানে তেতনায়া করিয়া চলেসু, তুমি আহিয়া পাং করে দেই, উতালে অইতই। তো মি যেবাকা এসাদে বহুরি লাইভহানাত, পয়লাগদে না মানু নু আহিতারা। মি এহান দেহুরি, আমারতা যেমন থক করে পয়লাগদে মানুতা নু আহিতাই। পিছেদে যেমন অইতে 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 লমইতেগাতে নিয়ামপা মানু আইয়া, ইয়ৌইয়া, য়ারি পরি দিয়া করিয়া, দীঘলিয়া থাইয়া যিতারাগা। আজি মাদানকার লাইভহানাত কিন্তু আজি পয়লাগদেত্তই মানু আহাসিলা। মোরতা অকরাগদে আসিলতা হিমাংশু, হাই। হিমাংশু আহিল। হিমাংশু আহানির খানি পিছেদে ঝিমলি আহিলি, ঝিমলি বুলিয়া আরাক কইনা কলিকাতাত্ত আহিলি। তার পিছেদে আরাক তেইও ওয়েস্ট বেঙ্গলর জাগা শৌগো, তেই নদিয়াত্ত আহিলি, তেইও নেহা বুলিয়া, তেই আহিলি। তার পিছেদে ঈশান বুলিয়া তা কেরালাত্ত আহের। তো উসাদে যেমন মানে বিভিন্ন ফামেত্ত আইয়া ইয়ো পড়লাহা। ইয়ো ইয়াতে একদম মানে টকটাক, টকটাক, টকটাক তানু কমেন্ট করানি অকরলা। উপেইত কমেন্ট আর বাক্কা অইল, উসাদে করিয়া বাক্কা 30-35 মিনিটর সাদে মানে টকটাক, টকটাক, তাও মাতে, তাও মাতে, তাও মাতে উসাদে। ঔতা হাব্বি পাকরানি, বুঝতো, পাকরিয়া উত্তর উতা দেনাহানৌ থক, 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 ওই আহিলে কিন্তু থক করে। অত সুজা আনতে নাগই। আচ্ছা, তাও উসাদে করিয়া, মানে থক করে করলা, হাবিয়ান আহিলা, আহিয়া উসাদে, মানে টটরিয়া, পিছেদে আগো, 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 আগো করিয়া, 30 মিনিট, 40 মিনিটর সাদে তাও থাইলা, থাইয়া আগো, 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 আগো করিয়া গিয়া পড়লাগা। তো পিছেদে আগো থাইলি ঝিমলি বুলিয়া, তেই খানি থাইলি। তার পিছেদে যেমন অন্য মানু আইয়া, ঝিমলি যেবাকা থাইলি, যেমন এতা গেলাগা আরাক আকতা আইয়া, যেমন ইয়াম্পা আইয়া, টটরতা হিয়া, করতা হিয়া। উবাকা কিতারতা, উবাকা হবারতা আর কি। তো সবাইকে ধন্যবাদ জানাই, আসুন আমরা কথা বলি। এসে যুক্ত হওয়ার জন্য অনেক অনেক ধন্যবাদ। হ্যালো, যারা উপরে আছেন, কথা বলুন। আজি তে ইয়াম্পা গরম অসে, এপেইত, আমার এপেইত। এমনিতে তো গরম না অরগো, কিন্তু আজি ইয়াম্পা গরম অসে। হাবি মাঝে প্রায় বরন কিতা পড়িয়া থার, গরম অইলে পড়িয়া থার, যেমন আজি গরম অইল নাই, কালি গরম অইল নাই, পরু বরনহান পড়তই, উসাদে আর কি। উসাদে ইয়াতে বরন, মানে গরমহানে, মানে বরনহানে একদম ব্যালেন্স করিয়া থদের আর কি। তো আজি উসাদে গরম অসে। হ্যালো। খালি বাসানি লাগের মোরতা। বাক্কা সময় পিছেদে মানু আহিতারা। মানে, এরে যে ধৈর্যহান, মি যে বাসিয়া থাউরি, তার পিছেদে ইয়ারি, পিছেদে হবার। তো এই যে ধৈর্যহান, এহান ধনা লাগতই। ইউটিউবে ধৈর্যহান ইয়াম্পা লাগের। আর মানে ধৈর্যহান নেইলে নাওর। মানে যেতাই পালসি, হিনপেয়াই কাম করেসি। কালি যারা শৌ আগর, মানে নিঙল শৌ আগর মি ইন্টারভিউ আহান চাউরিতা, তেই বাংলালো মাতিরি। আর তেইরতা ব্লগ চ্যানেল আহান মাতিরিতা। তো পয়লাই মি এসাদেই, মানে ইয়াম সিরিয়াস নঅসে। এসাদেই উনি তেই কাম করিয়া আসে। আসে, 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 আসে। উপেই তানুর ঘরর মানু আগো গাড়িগো জবরিয়া নুয়ারলিতা। গাড়িগো জবরিয়া নুয়ারিয়াতে, তেই মানে বাপক বেয়ক আসি। তানু মোটামুটি সংসার চালিয়া, মানে মোটামুটি চলিয়া যারগা। কিন্তু যেবাকা ঘরর মানু যেবাকা নুয়ারলো, উবাকাতে, মানে লগে লগে হসপিটালে তানুরতা নিয়াম্পা পয়সা খরচ অসে। ঔহানাত নিয়াম্পা হিন পাসি। উপেইর মাঝেতে মানে উদারি করিয়া, কিতা করিয়া, তানু পয়সা আনতে দেসি। তেই মাতিরিতা যে ঔহানর মাঝে মি হারপেইলু যে পয়সাহান কতি দরকার। ঔহানকা তেই না, এপেইর মাঝে ইউটিউবে হবা করে কাম করলে যদি পয়সা দিতারা, ও তাহলে মি হবা করে কাম করানি অকরি। এসাদে মানু তো আকেহান আকেহান লক্ষ্যলো, এরে ইউটিউবে আমি আহিয়ারতা বা কাম করিয়ারতা। মি লক্ষ্যহান, মোর লক্ষ্যহান তুমি হাবিও হারপাসো। মি এপেইর মাঝে আহিয়া করুরিয়াতা, তাই মি মোর ঠারহানরকা। ঠারহান যত মি টটরতৌ, তত মোরতা হবা বুলিয়া মি ঠারহান হরদম টটরাউরি। ঠারহান নিক্কাদিন এরে খেয়ার, পিয়ার, ইয়ারি দিয়ার, এরে ইউটিউবর মোরতা যেতা কাহিনী, মি যেতা হারপাউরি, এতাই মি এরে টটরাউরিতা। তো নিঙল শৌগো মাতিরিতা যে পয়সাহান যে কতি দরকার, ঔহান যেবাকা হারপেইলু, উবাকা মি খানি মানে মনহান দিয়া এপেইত কাম করানি অকরলু। মনহান দিয়াতে কাম করলু, তো উপেইতে নিক্কাদিন ভিডিও দৌরি, কিন্তু মানে মোটামুটি চেইতারা, কিন্তু ঔ চানা মানে ইয়ে নার। কিয়া বুললে, পয়লাকার কন্ডিশনহান অইলতাই, 1000 সাবস্ক্রাইবার অনা লাগতই। আর সাবস্ক্রাইবার তো অপরেরগা, নিক্কাদিন যদি আমি ভিডিও দিয়ার না, ও তাহলে সাবস্ক্রাইবার কিন্তু অপরেরগা, পটপট সাবস্ক্রাইব করিতারা কিন্তু আমি। কিন্তু ও সাবস্ক্রাইব করলেও তো নাইতই। আয়া আমার ভিডিওতা চা দিলে watch time Wuhan, watch time মানে ওরে ভিডিও চানার যে সময়হান, ঔহানও অনা লাগতই, ঔহান বারো 4000 ঘন্টা অনা লাগতই। কতিদিনর ভিতরে? বছর আহানর ভিতরে। 4000 ঘন্টা ঔহান, এমনে যদি ভিডিওতা হবা করে চাইতারাও তাহলে তো ইয়াম সময় নাও লাগে। কিন্তু আকেগরতে মাহান দি মাহাতেই অপরেরকা। কিন্তু যেতা মানুর ভিডিও ইয়াম মানুয়ে না চাইতারা। যেমন মোর ভিডিও। মোর ভিডিওতা, যেমন মিতে আমার ঠারে টটরাউরি। আমার ঠারে টটরাউরি হানতে পে আমার মানু কইগই ইউটিউবে থাইতারাতা। আমার মানু তে ইয়ামে ফেসবুকে থাইতারা। আমার মানু ইউটিউবে ইয়াম মানু নৌ থাইতারা। ওহানে তে আমার মানু কইগই আমার ভিডিও, মোর ভিডিওহান চেইতাইতা। ওহান আহান কথাহান। কইগই চেইতাতা। আনতে একরকম, মোরতা সাবস্ক্রাইবার কিন্তু বেরু মানু আছে। হ্যাঁ, কিন্তু তানু বারো মোর ঠারহান হার নাপেইতারা হানতে। মি মোর ঠারে হুদ্দা, মি যেবাকা ইউটিউবে ভিডিও করুরি। ওবাকা কিন্তু মোর ওয়াচ টাইম ওহান নিয়াম নারতা। কিয়া বুললে তানু হার নাপেইতারা হানতে নাও চেইতাই, স্বাভাবিক কথা। তো এসাদে করিয়া মোরতা, মানে, সাবস্ক্রাইবার তো সাবস্ক্রাইব তো করিতারা, তানু হবা পেইতারা, মাত্তারা তি হবা কাম আহান করুরি। উতা বুলিয়া সাবস্ক্রাইব তো করতারা, কিন্তু এর চেয়া চানার যে সময় এহান, চানার সময় এহান খানি মোরতা কমসে, খানি নাগই নিয়াম পাই কমসে। হানতে ওহান বারো বছর আহানর ভিতরে অনা লাগতই। আর এহান অনাইতে, মানু তাই মানে কাম করানিহান জবরিয়া হিন পেইতারা। হানতে ওরে নিঙল শৌগরতা উসাদে অসিলতা যে মানে কিসাদে করলে অইতই বুলিয়া তেই করিয়া আসে। তবে মাঝে দেহিরিতা নিতেই, রানু মণ্ডল বুলিয়া, তুমি হাবিও হুনেছো রানু মণ্ডলর কথা। তেই ভিক্ষা মাগিয়া খেইলগো। তেই বারো মানে লতা মঙ্গেশকরর এলা দিয়া বা হিন্দি এলা দিয়া দিয়া তেই পিছেদে, মানে মানুয়ে যেবাকা দেখলা যে এগো তো হবা এলা দিবি বুলিয়া। পেতে আনিয়া একদম, মাঝে আনিয়া, তারে হবা করে থইয়া, এলা দুইয়া, মি কিহান য়ারিহান দিরি তুমি হারপারাই। রানু মণ্ডলরে বাকা একদম পরলেই, হাবিয়ে তেরেলো এলা দুইতারা করতারা উসাদে অসে। আর তেইর যেতা ভিডিও, তেরেলো যেতা ভিডিও করেসি, উতা একদম নিয়ামপা মানুয়ে চানা অকরলা। ওহান দেহিয়া তেমনি তেইও গিয়া রানু মণ্ডলরেলো ভিডিওহান করেসে। ভিডিওহান করেসে, ওহান এমন মানুয়ে চাসি, চেয়া ও আখান ভিডিওহানাতেই তেইরতা ওয়াচ টাইম 4000 ঘন্টা অপরেসে। এসাদেই অরতা। তো ওসাদে অসে, ওসাদে অনাইতে একরকম তেইরতাতে মনিটাইজেশন অসে, কিন্তু 4000 ঘন্টাহান অসে, হানতে মনিটাইজেশন হানতে এপ্লাই করেসে, পাসে অসে। কিন্তু এহানর পিছেদেও কথা আসে। মনিটাইজেশন অনার পিছেদে। তো ওহানরেতে, তেইরতা আখানলো হে করেসেতা নাই। তেইর নর্মাল যেতা ভিডিও তাতে ইয়াম মানুয়ে না চেইতারা। একরকম তেই পিছেদে লোকাল ট্রেনে চড়ে চড়ে, বিভিন্ন লোকাল ট্রেনে চড়ে চড়ে, কলিকাতার জেলা শৌগো, বিভিন্ন লোকাল ট্রেনে চড়ে চড়ে, চড়ে চড়ে তে ভিডিও করেসে। নিকাদে, মানে, ব্লগিং করেসে। তার পিছেদে ওতাও মানে চেইতারা মোটামুটি মানে আগেত্ত খানি হবা অসে, উসাদে অসে। তার পিছেদে তে দেহিরিতা তেই মানে না এসাদে করিয়াও মানে পয়সা উতা ইনকাম হানতে তে সংসারর কাজে পয়সাহান লাগেরতা, সংসার চালানিকা। তো নিয়ামপা উদারি কিদা করেসে উতা দেনার কাউ লাগেসে। কিন্তু ইউটিউবেত্ত যেতা পয়সা পেইরি ওহানাত উতালো তেইরতা নারগা। ওহানাত তে তেই কিদা করানি অকরেসে, তেই পিছেদে তেই বেয়কে মাতেসে উনি তেই 12গো শিবলিঙ্গ আসে নাই, 12 লিঙ্গ আসে। 12গো শিবলিঙ্গলো তেই হাব্বিরে কভার করিয়া তেই ভিডিও কর, উতা বুলিয়া। উতা বুলিয়া যেবাকা মাতেসে, হ্যালো, আছে ঠিক। Hello, thank you for joining me. 12গো শিবলিঙ্গলো যেবাকা তেই কাম করেসে, 12গো শিবলিঙ্গলো বিভিন্ন ফামে গিয়া তেই করেসে মানে উতা। উতা যেবাকা করেসে, মাহানর ভিতরে তেই করে বেলাসে। উপেতে নিয়ামপা মানুয়ে চাসি। এই যে নিয়ামপা মানুয়ে চাসি, উপেত্ত তেই আর মানে উবায়া না থাসে। তেই পিছেদে বিভিন্ন ফামে, রাশিয়াত গেসেগা ভিডিও করানিকা। রাশিয়াত গেসেগা, কুরাং কুরাং গেসেগা। উসাদে করিয়া তেইর ওরে, ইয়োহানরে পাল করেসেতা। তো তো আমি তে কিতা কাম করিয়ার তা, মি আজি তেইর ইন্টারভিউহান চেয়া মি খালকরুরি, ইস রাম, আমি তে কিতা কাম করিয়ার তা, কিত্তাহানি তো না করিয়ার। ঔসাদে তানু হিনপেইতারা, আরো তানুর এরে, তানুর যে কোনো কাম তা পালরতা। আমি বারো নাও, আমি মানে খালকরিয়ার তা, আমি খানি করলাং এহানে হাবি মানু চাইতাই বুলিয়া। তো ঔরে ধৈর্যহান লাগতই। ধৈর্য করিয়া যদি বহিয়া থাউরি বা করিয়া থাউরি, ঔতাইলে কিন্তু পালর। Thank you. Hello. ঔতাইলে কিন্তু পালর। ঔহানর কাই মানে কামহান, ধৈর্য ধরিয়া কামহান করিয়া থানা লাগের। আজিও ঔসাদে অইতে পারে, মি কালি ঔসাদে মানে লাইভ করতে পয়লাকার একদম প্রায় ঘন্টাহান মানু তা আয়া কমেন্ট না করতারা, আজিকার সাদে। আইতারা, চেইতারা, কমেন্ট না করতারা। ঠিক আজিকার সাদে। যে তে মি মাতুরিতা, ও, আজিকার লাইভ এহানতে কমেন্ট না করানির লাইভহান। নাঙহানৌ ঔহান বুলিয়া দিং বুলিয়া। আগে ঔসাদে মাতলু বা আক্রম দেখো। কমেন্ট না করানির লাইভহান পাউরি, ঔতা বুলিয়াতে মি মাতুরি বারে বারে। তো তার পিছেতে, খানি পিছেতে আহিয়া কমেন্ট করানি অকরলা, কমেন্ট করানি অকরানি। আগই দুগই কমেন্ট করানি অকরলা। ঔসাদে অনাইতে একদম লাইভহান হবায়া চলিল। তো ঔরে যে বহানি ঔহান, হে কমেন্ট না করতারা, বাদ দে, যা, মি লম করে দিং। ঔসাদে করলে, ঔসাদে অইলগো মোরতাও আগে। হেই, বাদ দে, যা, নকরুরি। এতা হাবি সময় বইয়া থাইলেও বাক্কা পেয়াক কোনো মাতারে, কিতা করতে আপ্পানে মি। তো এরে যে বাদ দে, যা বুলিয়া যে বেলা দেনাহান যেহান, এহান করলে তে বেলা দে, ঔহান করলে বেলিয়াই পড়িয়াই থাইতই, না করতাঙাই। না করলে কিহান লাভ? কিহান লাভ? তা ঔতার চেয়ে যদি মি আহিয়া বহিয়া খানি য়ারি দিলু, কথা গুজুরলু, মোর 24 ঘন্টার ভিতরে ঘন্টাহান যদি মি মাঝে বহিয়া মোর ঠারহান মি যদি টটরাউরি, মোর ঠারহানলো মি যদি এতা কথা মাতুরি, তোমারে হুনুয়াউরি, তুমি যেতাই হবা পেইতারাই আহিয়া চেইতারাই হিয়া, আর যেতাই হবা না পেইতারাই না চেইতারাই। তো আমার এরে ইউটিউবর ই মালঠেপেগত কতি মানু এতা আসিগো, ইয়াম্পা মানু আসি। ঔতার ভিতরে 100গো মানু চা দিল বালা বুলিয়া মি তে খালকরুরি মোরতা ঔসাদে। তো ঔসাদে করিয়া আমি যদি আগুইয়ার, কিয়া বুললে মোরতা হুত্তুমে মাততে গেলেগাতে রিকগনিশনহানর কাম মোরতা, মি এরে কাম এহান তেতনায়া করুরিতা। আমার ঠারহান গুজুরিয়া যদি মি ইউটিউবেত্ত রিকগনিশনহান পাউরি। এমনিতেই ইউটিউবেত্ত রিকগনিশন মানে কিতা মোরে নিয়াম্পা তানু ইয়ে দিতারা, মানে মোরে পাং করতারা, করতারা, এসাদে করতারা। তো এহানতে ঔহানও রিকগনিশন আহান, কিন্তু এরে যে পয়সা পেয়া যে রিকগনিশন আহান যে করুইতারা, পয়সা হই কমও পেয়া তো 500 পাকা, 1000ও পাকা, ঔহান ডাঙর কথা নাগই। এই যে রিকগনিশন আহান, মনিটাইজেশনর যে খাতাহানাত যে তি হমেইতেই, এহানও ডাঙর কথা আহান। ঔহান করতে অইলেতে নিয়াম্পা হিনপেয়া কাম করানি লাগে, যেহান মোরতা নাসে, ঔহান মি স্বীকার করুরি। যত হিনপানি থক, ঔহান মোরতা নাসে, ঔহানে এরে মোরতা মানে এবাকা পেয়া নাইয়া আসে। 4 বছর কমপ্লিট অইল, অইয়াও এরে এহান করে নুয়ারিয়া আসু। পয়লা পয়লাতে হারই না পেলু এতা কিতা য়ারি। এতা করতে করতে, চেইতে চেইতে, মানে হিকতে হিকতে, হিকিয়া তো লম নেই। এতা কথিতে চেয়া, করিয়া, হিকিয়া, মিও এতা হারপাসুতা। তো এবাকা কিয়া হুদ্দাই মা কামহান করানি হিনপেয়া। কামহান কিন্তু হিনপেয়া করানি লাগতই। উতাইলে মোর ঠার এহান আকদিন পালইতই। এহান মি খালকরলেও মোরতা নুঙেইহান লাগে। কোনদিন যে মোর ঠার এহানলো মি এপে মাঝে, মানে এরে মনিটাইজেশনর এহানাত মি জাংহান পড়া পারতৌ। তার পিছেদে কিহান অইতই মাতে নুয়ারতৌ। এহান পয়লাকার মোর লক্ষ্যহান, এহান পয়লাকার মানে য়ারিহান, এহান কুম্বাকা অইতই মাতে নুয়ারতৌ। এহান তুমি পাং করলে অইতইগো। তুমি আইয়া মোর এতা খানি চা দেই, চা দিলে মোর এরে ওয়াচ টাইম এহান নিয়াম অইতই। মোরতা ভগবানে দিয়া মোর যেতা মানে সাবস্ক্রাইবার পাক্কাতে অসে। তে তুমি চা দিলে, পাং করে দিলে, ওয়াচ টাইম ঔহান নিয়াম অইলে, মোরতা মানে এহানো অইতই। এহানো হুদ্দা মোরকা নাগই, আমার জাতহানর কা যদি, আমার ঠার টটরিয়া যদি আহান অর, তাহলে মি জবর হারৌ অইতৌ। মি মোরতাতে আজি পেয়া মি হার নাপাসু যে আমার ঠার টটরিয়া কুঙ্গর কারোরতা মানে ইয়ে অসে, মনিটাইজেশন অসে মাতে নুয়ারতৌ। এহান এবাকাও হার নাপাসু মি। তো যদি অর তাহলে মি হারৌ অইতৌ। আর যদি কোনোগই আমার ঠার টটরিয়া করেসি, ওহানো মোরে বাগেইলে মি জবর হারৌ অইতৌ। মোর আহিয়া যদি কোনোগই এগই করেসে বা ওগই মাতেসে, এতা ওহানে আমি বাটন দেনা থক যে মি এতা পাসু, এতা করেসু, সাদসু, এতাও খানি বাটন দেনা থক। ফেসবুকে আগো দুগই পাসি বুলিয়া মাত্তারা, কিন্তু ইউটিউবে আমার ঠার টটরিয়া পানাহান মি এবাকাও না হুনেসু। আহানেতে মি পেতনাই আমি কাম এহান করিয়া চলেসু। তুমি মোরে পাংকরে দেরাই, আর আরাকউ পাংকরে দেই, উতালে মি আরাকউ আগুয়া পারতৌ বুলে মি খালকরুরি। আসলে তে কিতা, আমার মানু আয়া যেবাকা পটপট আমারতাই মাত্তাই, উপেইত মানে পাংকরতাই হা, উপেইত বেরু মানু আয়া পাংকরতারা হা, ওহান হারপাসুগো তুমি। ওহানেই ডাঙর কথা। আমার মানু এবারও কিতা করতারা, তা চেয়া ইম্পানিয়া থাইতারা, নাও পাংকরতারা থক করে। ওহানেতে বেরু মানু নু পাংকরতারা। তানু একদম তোমার মানু নিজর মানু আছে, তারা তো আমি কিতা করতাম। এসাদে খালকরতাই। এহান একদম হাই কথা। নিজর মানু যদি না চেইতারা, হার না পেইতারা, না করতারা, না পাংকরেইতারা, ও তাহলে মানু এতে কুরাং পাংকরেইতাইতা। এহানতে আমার নিজরহান নাই। ওহানর কাই মি তোমারে হেইচা ছানিয়া মাতুরি যে আহিয়া পাং করে দেই, করে দেই। মাতে নারতৌ, এবাকা আরতা কুঙ্গ কুঙ্গ আহিতারাই। ধন্যবাদ জানাউরি হাবিরে, আহিয়া ইয়ো দেই। এবাকাও কমেন্ট না করেসিহা। বাক্কাতে সময়হান অইলগো মি বহেসুতা। এবাকাও কমেন্ট নাহাসে। হ্যালো। আজি বিয়ানতে তুমি এলাহানি করি হারৌ অসু, ইয়াম্পা হারৌ অসু। এলাহান মি ফেসবুকে দিয়া থসু। ইউটিউবে চেং মি যদি ইয়ে করে পারুরি, তাহলে ইউটিউবেও দিতৌ। আহিয়া থক থক জয়েন করে দেই। আমার হিয়ার মাঝে লুকিয়ে ছিলে, দেখতে আমি পাইনি তোমায়, দেখতে আমি পাইনি। বাহির পানে চোখ মেলেছি, বাহির পানে আমার হৃদয় পানে চাইনি, আমার হিয়ার মাঝে লুকিয়ে ছিলে, দেখতে আমি পাইনি তোমায়, দেখতে আমি পাইনি। মাথা নত করে দাও হে তোমার চরণ ধুলার তলে। মাথা নত করে দাও হে তোমার চরণ ধুলার তলে। সকল অহংকার হে আমার ডুবাও চোখের জলে, আমার মাথা নত করে দাও হে তোমার চরণ ধুলার তলে। দিলাইন দিলাইন এলা জানাওনি, নাইলে ইয়ে আহা পড়েরগা, কপিরাইট আহা পড়েরগা বুলিয়া। উতা বুলিয়া মিও দিলাইন দিলাইনে দেউরি, যেতা যেতা নিংসিংউরি উতা আহান দুহান দিয়া বহেসু, আপানা আপানা বয়া থাইম সারতে। এসো নিপবনে ছায়া বীথি তলে, এসো করো স্নান নবধারা জলে, এসো নিপবনে ছায়া বীথি তলে, এসো করো স্নান নবধারা জলে, এসো নিপবনে ছায়া বীথি তলে, এসো করো স্নান। দাও আকলিয়া ঘন কালো কেশ, পরদেহ ঘেরি মেঘ নীল বেশ। দাও আকলিয়া ঘন কালো কেশ, পরদেহ ঘেরি মেঘ নীল বেশ। কাজল নয়নে যূথীমালা গলে, এসো নিপবনে ছায়া বীথি তলে, এসো করো স্নান নবধারা জলে, এসো নিপবনে ছায়া বীথি তলে, এসো করো স্নান। আজি ক্ষণে ক্ষণে হাসি খানি সখী অধরে নয়নে, উঠুক চমকি আজি ক্ষণে ক্ষণে। আস্তাহান না দিং, কিয়া বুললে আস্তাহান দিলে কপিরাইট আহের বুলিয়া মাত্তারা হান্তে, আস্তাহান নাও দিলুতা। এহান হেরে তাও নিশ্চয় আছে দিব, কিন্তু নাও দিলু এলাহান। তো আজি আহান দুহান যেতা নিংসিংউরি, অহানি দেউরিতা। তো আরাক, মি হবা পরে এলা দেসু এপি মাঝে আগেও বারে বারে এলা উতা, যেতা মি পারুরি, হবা পাউরি, উতাই দেসু। বরিষ ধরা মাঝে শান্তির বারি। এহান হবা লাগে। বরিষ ধরা মাঝে শান্তির বারি, শুষ্ক হৃদয় লয়ে আছে দাঁড়ায়ে, ঊর্ধ্ব মুখে নর নারী। বরিষ ধরা মাঝে শান্তির বারি, বরিষ ধরা মাঝে শান্তির বারি, শুষ্ক হৃদয় লয়ে আছে দাঁড়ায়ে, ঊর্ধ্ব মুখে নর নারী। বরিষ ধরা মাঝে শান্তির বারি। এসাদে টুকরা টুকরা এলা হবা লাগে। রবীন্দ্রসঙ্গীত মি আগতেও হবা পাউরি, তানাও দৌরি, আমিও দিয়ার। আমার ঠারর এলা আছে, মরে করা এলা অখানি আছে, বা মাতিল কথাহানি, মাতিয়া লম নাসে, লই নাসে, সাজাক নকুলিল নালইয়া। এহান বিখ্যাত এলা, আগেকার এলা, মি এহান খানি খানি পারুরি। মাতিল কথাহানি মাতিয়া লই নাসে, সাচাক নিকুলিল ঙাল অয়া, মাতিল কথাহানি মাতিয়া লইনাসে, সাচাক নিকুলিল ঙাল অয়া। মেকুপে রাতিহান লাল অয়া গেলগাতা, হমাজি যাউরিগা বুলিয়া। মাতিল কথাহানি মাতিয়া লইনাসে, সাচাক নিকুলিল ঙাল অয়া। মাতিল কথাহানি। এরে এলাহান জবর মি হবা পাউরি এলাহান। আর আমি আগেত্তই দিয়ার এরে এলাহান। তো হবা লাগে। আরাক এলাহান আছে। হাওনো রাতি আদার অসে, ঝুমারা বরন না জিরাসে, হাওনো রাতি আদার অসে, ঝুমারা বরন না জিরাসে, জিতৌগা সখী কিসাদে, হাওনো রাতি আধার অসে। মাতেদে সখী এ দূর যুগে, মাতেদে সখী এ দূর যুগে, কিয়া কারো বাঁশি গোস্বামী কুঞ্জ পথে আজি গাছ বেলাসে, কুঞ্জ পথে আজি গাছ বেলাসে, জিতৌগা সখী কিসাদে, হাওনো রাতি আদার অসে, ঝুমারা বরন না জিরাসে, জিতৌগা সখী কিসাদে, হাওনো রাতি আদার অসে। হায়, এসাদে এলা দিয়া করিয়া, এসাদে বইয়া, মোর নিজর কাম এহান মি করিয়া চলেছু। তুমি হাবিয়ে মোরে পাংকররাই, পানা পারাই। হ্যালো। হ্যালো। কারা কারা অনলাইনে আছেন, চটপট কথা বলুন। আসলে হাবিয়ে লাইভ করতারা, ঔহানেতে কার লাইভে যিতাগা, কার লাইভে না যিতাগা ঔসাদে, তানু মোর লগে যেতা আগো দুগো আসি, ঔতাই। তো শৌ আগো দুগো আইতারাগো, আজি বারো তানু নাহাসি, কিয়া মাতে নুয়ারলু। নিক্কা দিনতে কুরাং আহিতাইতা, তো সুজাহান নাগই নাই, তানুরতাও কাম থার। হ্যালো। কালিকার লাইভ দুহানি হবা আছিল, আজিতে মাতিক। মাদানকার ঔহান তথাপিও পাক্কা অইল, কিন্তু এবাকার এহান নাসে। নিয়াম হবা নাসে, কমেন্ট নুয়া আসে। ঠিক লমেতেগা কিহান অর। হ্যালো। Hello. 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 Thank you for joining me. Welcome to my live. ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। এসে যুক্ত হয়ে যান। চটপট যুক্ত হয়ে যান, চটপট কমেন্ট করুন। Hello. Hello. Welcome to my live. Thank you for joining me. ধন্যবাদ জানাচ্ছি। এসে যুক্ত হয়ে যান, এসে কমেন্ট করুন, কমেন্ট করুন। কে আছেন বন্ধুরা? হ্যালো। Hello. Comment করুন। কে আছেন বন্ধুরা? ধন্যবাদ জানাচ্ছি যুক্ত হওয়ার জন্য। হ্যালো, কেমন আছেন বলুন, কমেন্ট করুন। Hello. Hello, comment করো। চুপচাপ এসে দেখে যাবে, কমেন্ট করো। Hello. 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 কে আছেন বন্ধুরা? কমেন্ট করুন। হ্যালো। হ্যালো। কে আছেন বন্ধুরা, কমেন্ট করুন। Thank you. আসার জন্য ধন্যবাদ। Thank you for joining me. Comment here.